డబ్బున్నటువంటి వాళ్ళు ఎంత పెద్ద వ్యాపారాలను చేయడానికి ఈజీ ఎందుకవుతదంటే, ఇప్పుడు ఫర్ ఎగ్జాంపులు ఒక డీమార్టో లేకపోతే ఇంకొక సూపర్ బజార్‌లో పనిచేసినటువంటి మేనేజర్‌లు ఎవరైతే ఉంటారో, వాళ్ళకి ఈ వీళ్ళొచ్చాక రిలయన్స్ వాళ్ళ మాటలొచ్చాక మంచి ఉద్యోగాలొచ్చినాయి. ఎక్కువ జీతంతో. అట్లాగే ఇప్పుడు జియో వాళ్ళు, జియో హాట్‌స్టార్ తాజాగా అంటే అంబానీ వాళ్ళకి సంబంధించింది. గూగులు, ఫ్లిప్‌కార్ట్, అమెజాన్ పే, క్రెడ్, రోజర్ పే, మైంత్రా దగ్గర నుంచి సీనియర్‌లని రాజీనామాలు చేపిచ్చి ఈళ్ళు తీసుకున్నారు ఎక్కువ జీతాలిచ్చి. ఎందుకు? ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ పవర్డ్ స్ట్రీమింగ్ ఫీచర్స్ కోసం అని చెప్పేసి. అంటే తాము ఒక వ్యాపారం బిగిన్ చేస్తే ఎన్ని వందల కోట్లైనా ఖర్చు పెట్టి సక్సెస్ కావడానికి ప్రిపేర్ అవుతారు. పోటీ ఇదే ఉంటది. ఇప్పుడు గనక ఇదివరకు ట్విట్టర్ వాళ్ళని, ఆ తర్వాత ఫేస్‌బుక్ ఇట్లాంటోళ్ళందరూ తీసుకున్నట్టు ఉంటుందన్నమాట.